嘈，難道繼續困死陰濕小氣度？我有一路，清楚找我有幅圖，閒話數來任你講卡都好做。走去一個冇壓力嘅地方，盡情釋放，唔使理人哋眼光。黑色白色唔使得人面色，現實空間擁有無窮面積，有出有落，星空降落，一幕又一幕如夢生命必然重現，邊一幕最值得回味快樂？世世代代一個一個部落起落，邊度着落？降臨福地，地球人已經忘記幸福。氣味太空旅程一步內，由呢度去到嗰度，兩道光線引導，啟動星際航道，隨意門去邊度就邊度，感應天路走路。小紅書